리뷰 안 찍으면! 날뻑지 너무 서웠어 근데 우린 빠른 처럼 만나지 못해 맨돌고 있어 우린 마치 백인사 처럼 말도 안 돼 우린 만드신 말 거냐 기다릴게 언제까지나 미쳐맞지 못했어 다만 너를 좋아했어 어디 날 때를 끼쳐 마치 길을 걸쳐 시선을 달려서 어른이 제 척만 있다면 세상 속에서 소질 땅을 줄게 너무 재밌습니다 마치 짠것처럼